세계에서 가장 깊은 바다 탑10. 10위 하와이 케아나파코아 6000m, 9위 태평양 챌린저 해고 7000m, 8위 대서양 케이프보드 해고 8000m, 7위 수마트라 깊은 해고 9000m, 6위 사가모 해고 1만 m, 5위 마리아나 해고 1만 1000m, 4위 이누카 해고 1만 2000m, 3위 코라 해고 1만 3000m, 2위 태평양 아조레스 해고 1만 4000m, 1위 몰타 해고 1만 5000m,